ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรมและความผาสุกทางใจ๋ จงได้บังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสามประก๋าน คุณป้อคุณแม่ผู้หื้อกำเนิด คุณครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาทวิชาความฮู้ พระสยามเทวาธิราช เสื้อบ้านเสื้อเมืองเสื้อวัดเสื้อวา สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเทพ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขออาราธนาเจิญจวนมาปกปักฮักษา ป้อแม่ปี้น้อง ลูกเต้าหลานเหลน พระสงฆ์องค์ข้าเจ้า ครูบาอาจ๋ารย์ ปี้ป้าน้าอา ศรัทธาสันนิบาตตานเข้า กุลุอุปถากวัดวาศาสนาทุกท่าน ขอให้ท่านทั้งหลายมีความสุขก๋ายสุขใจ๋ หิมาก้าขึ้นมีโจคมีลาภ ปรารถนาสิ่งใดขอหื้อสมดังกำปรารถนาทุกประก๋าน ก่อนตี้จะได้ดำเนินรายก๋านธรรมะกับประชาชนนั้น ขอเจิญจวนมวลท่านสาธุชนตังหลาย ได้ไหว้พระ เปื้อหื้อเกิดความเป๋นสิริมงคลกับตั๋วกับครอบครัว กับก๋านกับงาน ก๋านเดินต้าเดินตาง ขับรถขับลา ต่อไปว่าพร้อมกั๋นเน่อ ประนมมือขึ้น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม มาแล้วเน่อ มาแล้ว เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม เป๋นเสียงตี้เป๋นสิริมงคล กับบ้านกับจองกับหอกับเฮือน กับตี้อยู่ตี้กิ๋น กับในเฮือน กับในสุดในมุ้ง มาแล้ว เสียงก๊องเสียงก๋อง เป๋นเสียงสัญญาณ ตี้เฮา บ้านเฮา จองเฮา เมืองเฮา จะได้กิ๋นได้ตานได้ทำบุญต๋ามความปอใจ๋เปิงใจ๋ เสียงมองต่ำเข้า เป๋นเสียงแสดงว่า เข้าในล้องในเหล่า ในล้องในเล้าในหล่องยังมีอยู่ บ่กั้นเข้าเตื้อ ยังมีมองต่ำเข้า มีเข้าหื้อต่ำได้กิ๋นอยู่ เสียงตุ๊เจ้าประกาศธรรม เตสนาธรรม เปื้อปลุกระดมหื้อศรัทธานาบุญตังหลาย ได้ปากั๋นใฝ่สูง ปรับระดับจิตใจ๋หื้อสูงขึ้น บ่หื้อจิตใจ๋ต่ำซามลงไป เพราะว่าคนนี้เปิ้นฮ้องว่ามนุษย์ มนุษย์สะนี่แป๋ว่าผู้มีใจ๋สูง จะต้องมีความสามัคคะสามัคคีกั๋น บ่เอาฝ่ายใดฝ่ายนึ่งตกต่ำย่ำยีกั๋นเกินไป จ้วยกั๋นปรับปรุงจิตใจ๋หื้อสูงขึ้น พัฒนาจิตใจ๋สูงขึ้น ตางจิตตางใจ๋นี้บ่หัน เป๋นนามธรรม คนใดดีก็ตึงฮู้กั๋นใคว่บ้านใคว่เมือง คนใดบ่ดีใจ๋ต่ำ ก็ฮู้กั๋นใคว่บ้านใคว่เมือง เพราะฉะนั้น เสียงธรรมะนี่เป๋นเสียงตี้ปลุกระดม หื้อคนเฮามีความเข้าใจ๋ดีขึ้น และมีความฮู้สูงขึ้น ปรับระดับจิตใจ๋หื้อเจริญรุ่งเรืองขึ้น ใจ๋บ่ต่ำ ใจ๋บ่ยอบ ฮู้ว่าใผเป๋นป้อ ฮู้ว่าใผเป๋นแม่ ฮู้ว่าใผเป๋นลูกเป๋นหลาน ฮู้ว่าใผเป๋นปี้ป้าน้าอา เป๋นป้ออุ๊ยแม่อุ๊ย ป้อต๋าแม่ยาย หรือเป๋นปู่เป๋นย่า จะได้ฮู้ เพราะต้านมาหันโลกก่อนเฮา มีประสบก๋ารณ์นักกว่าเฮา จะได้ปรับระดับจิตใจ๋หื้อสูงขึ้น วันนี้จะได้นำเอากำบ่าเก่า มาเสนอหื้อต้านผู้ฟังตังหลายได้ฮับฟัง มีอยู่เรื่อยๆ กำบ่าเก่า วันนี้ก็มีแถมกำละ โดยกำตี้เปิ้นว่า อย่าไปเอาขอนผีเปิ้นมาไห้ ความหมายเป๋นเจื้อใด อย่าไปเอาขอนผีเปิ้นมาไห้ หมายความว่าจาใด ข้อนี้ความหมายของคนโบร่ำโบราณเปิ้นว่า ของเก่าเนินอย่าไปเอิ้นถามหา หื้อผาถนาเอาใหม่ใจ๊ๆ อันใดตี้เปิ้นบ่ใจ๊บ่สอยแล้ว ถ้าเป๋นนาก็นาฮ้าง บ่ใจ้นาไม้ นาไม้นี่เจ้าของบ่มีโอกาสได้ทำ ได้ไถ ได้เฝือ นาฮ้างนี่เป๋นนาตี้น้ำก็ดีอยู่ ตี้ดินก็ดีอยู่ ทำไมคนบ่ปลูกมัน บ่ทำมัน บ่เจ้าเปิ้นทำ เพราะมันจะต้องมีอย่างใดอย่างนึ่งในนาไฮ่นั้น ป้อฮ้าง ป้อไม้ แม่ฮ้าง แม่ไม้ รถเครื่องเก่า รถยนต์เก่า ตี้เปิ้นขายต๋ามฮ้านต๋ามกาด อันนี้เหมือนกับขอนผีเหมือนกั๋น อุปมา เปิ้นบ่ใจ๊แล้ว แล้วเฮาไปซื้อของเปิ้นมาใจ๊ กำเดียวเป๋นหั้นเป๋นนี่ ป่วยหั้นป่วยนี่ มีโรคภัยไข้เจ็บ เปิ้นเลยป่อยหื้อมันฮ้าง บ่มีใผทำ บ่มีใผเฟือใผไถ แล้วเฮากลับเอามาเป๋นของดีแถม อันนี้อุปมาเหมือนกับคนป่วยแล้ว แล้วเก็บเอาของเปิ้นมายุกมายาเสียมันบ่หาย เอามานั่งไห้ ไห้เพราะเสียเงินเสียทอง มีเงินน้อย ซื้อของถูก อันนี้เป๋นต้น จื้อว่าเอาของขอนผีเปิ้นมาไห้ อยู่ในดุลพินิจของใผของมัน กำโบราณเปิ้นว่าไว้เปื้อเตือนสติเฮา ตุ๊เจ้าอยู่วัดได้เป๋นเก้าวัด 10 วัดแล้ว บึดไปอยู่ตี้นึ่ง บึดไปอยู่ตี้นึ่ง โล่นไปนิมนต์เอามาเป๋นตุ๊หลวงอยู่ ได้เดือนสองเดือน ออกฤทธิ์แล้ว จะไล่ก็กั๋วผิดศีลผิดธรรม กั๋วเป๋นบาปเป๋นกรรม บ่ไล่ก็บ่ได้ ขวางความเจริญ อันนี้เอาขอนผีเปิ้นมาไห้ หมายความว่าเอามาเคารพสักการะปู๋จา อันนี้หมายเถิงคนบ้านคนจอง เพราะว่ามีรายได้น้อย บ่มีใผเลี้ยงตั๋วเก่า จ๋ำเป๋นจะต้องฮิต้องหามาเลี้ยงคนตี้เป๋นพยาธิ คนตี้บ่ดี ถ้าเป๋นวัดเป๋นวานี้กลับดีขึ้นแถม สงเคราะห์คน จ้วยเหลือคน บ่ฮู้ป๋ายหัวนอนป๋ายตี๋นจาใดจาใดก็จ้วยเหลืออยู่ ถ้ามันบ่ดีอยู่บ่ได้ก็เป๋นเรื่องของมัน เฮาต้องปรับปรุงต้องทำเหียก่อน อันนี้ขอนำมาเสนอหื้อต้านผู้ฟังตังหลายได้พิจารณา อันใดตี้มันบ่ดีแล้ว พยายามหลีกเลี่ยง เลี่ยงเอาจ๋นได้จ๋นเป๋น ตั๋วบ่มีวิธีหลีกเลี่ยงก็ไปขอความร่วมมือกับคนอื่น ขอหื้อเปิ้นคนอื่นนี้ออกความคิดความหันจ้วย เปื้อเฮาจะได้หลีกเลี่ยงสิ่งเหล่านั้น คนขี้เหล้าขี้ยากาเนี่ย เปิ้นละกั๋นแล้วเอามาเป๋นผัวอยู่ คนขี้จ่มขี้แส้มขี้ค้านกา เปิ้นตึงละกั๋นแล้วเอามาเป๋นเมียอยู่ อันเนี้ยเอาขอนผีเปิ้นมาไห้ นั่งไห้โง่โง่โง่อย่างตี้เพลงมันออก เอาไปได้คืนเดียวเสียฮากก็ใส่พระสาลี บ่เอาแล้ว ฮับบ่ได้แล้ว เปิ้นบ่เอาแล้ว ของเก่าเก่าเนิ้นบ่เอิ้นถามหา ผาถนาเอาใหม่ใจ้ๆ หมู่นี้เป๋นต้น ถ้าบ่ฮู้ก็ไปแถมอย่าง ถ้าฮู้แล้ว ควรจะหาวิธีหลีกเลี่ยง อันใดตี้มันบ่ดี เฮาก็พยายามจะไปใก้ไปก๋ายมัน จะเอามานั่งไห้โง่ๆ หื้อบ่ได้ กับอกกั๋บใจ๋ เพราะว่านิสัยเก่านิสัยเดิมมันยังมีอยู่ อันนี้ฝากไว้กับปี้น้องตังหลายเน่อ บ่ได้ว่าหื้อใผสักคน ตี้ล้ำไปแล้วก็จะไปเสียอกเสียใจ๋ เพราะเปิ้นฮู้อยู่ตึงบ้านตึงจอง เฮาได้ล้ำได้เหลือไปแล้วก็ถือว่าเป๋นเวรเป๋นกรรมกั๋นจ๊าดแล้ว ต่างคนต่างเซาะหากั๋น บ่ว่าป้อจาย บ่ว่าแม่ญิง ครูบาอาจ๋ารย์ก็อย่างเดียวกั๋น ฟั่งล่นฟั่งแล่นไปหาเตื้อ ต้องพิจารณาเหียก่อน เอาดีกา บ่เอาดีกา ได้มาแล้วมีประโยชน์หยังพ่อง บ่ได้มาแล้วมีประโยชน์หยังพ่อง จะต้องบวกลบคูณหาร จั้งใจ๋กั๋น จะซื้อรถสักคันนะ ต้องจั้งใจ๋กั๋นก่อน ซื้อกับบ่ซื้ออันใดดี หื้อคะแนนกั๋น บ่ซื้อจะดีกว่าก้า ขึ้นรถประจ๋ำหนตางเหีย เปิ้นตึงมีโลง ลงรถแล้วก็แล้วไปละ บ่ต้องระวังฮักษา บ่ต้องผ่อต้องกอย น้ำมูกน้ำมัน ก๋านเครื่องอะไหล่ก็บ่ต้องยุ่งละ กั๋นเอาได้ก็จั้งใจ๋เอาแถมกำ พิจารณาเหียก่อน มันจะลดรายจ่ายเฮาไปกา กำมันจะเพิ่มรายจ่ายขึ้น มีหลายคนยอมเสียเปรียบ ยอมเสียฤทธิ์ ยอมหื้อเขาว่ามีสตางค์แล้วบ่ซื้อรถ ยอมแล้วมันกิ๋นได้ ยอมแล้วมันใจ๊ได้ ตี้เขาว่ายอมแล้วใจ๊ได้ ยอมบ่หยำ ยอมป๋าจ๋ำ คือยำป๋าจ่อม เฮาบ่ซื้อกับเฮาซื้ออันใดจะดีกว่ากั๋น เฮาไปมุ่งว่าใค่ได้หน้า โบราณเปิ้นว่ามีหน้าก็มานี่ หนี้ติดตั๋วตลอดมา อันนี้เป๋นกำโบราณตี้เปิ้นว่าไว้ ตุ๊ลุงนำมาเสนอ หื้อปี้น้องตังหลายฟังว่า อย่าไปเอาขอนผีเปิ้นมาไห้ มันจะตุ๊กใจ๋เฮาเมื่อลูน วันนี้จะได้นำเอาคุณธรรม จริยธรรมในทางพระพุทธศาสนา มาเสนอหื้อต้านตังหลายได้ฟังว่า คนเฮาอยู่ฮ่วมกั๋นตึงวันตึงวันนี้ เยียะจาใดหื้อมีความสุข หน้างอคอหักใส่กั๋นกา ถ่มน้ำลายหื้อกั๋นกา จังกั๋นกา มันมีความสุขกา กาว่าเยียะจาใดหื้อมีความสุข ในหลักธรรมจริยธรรมเปิ้นก็บอกไว้ละ มีอยู่สี่ประก๋าน นึ่ง สังคหวัตถุสี่ ข้อแรกนั้นก็คือก๋านเสียสละ ก๋านตาน สอง อู้ม่วนจ๋าหวานใส่กั๋น อู้แล้วมันได้ประโยชน์ สาม บำเพ็ญต๋นหื้อเป๋นประโยชน์กับสังคม กับบ้านกับเมือง จะไปเกะกะละลาน สี่ ประพฤติตั๋วหื้อสม่ำเสมอกับปี้น้องสิบซาวจาวบ้าน และข้อตี้สองว่าหื้อมีพรหมวิหารตังสี่ มีเมตต๋า มีกรุณา มีมุทิตา มีอุเบกขา ข้อตี้สามว่าทันตา รู้จักปรับปรุงตั๋วเองเข้ากับปี้น้องสิบซาวจาวบ้าน จะไปหื้อแตกแยกกั๋น อันนี้อยู่ตี้ไหนก็มีความสุข ต้องมีจริยธรรม แล้วข้อตี้สี่ว่าเว้นจากอคติสี่ ฉันทาคติ โทสาคติ โมหาคติ ภยาคติ ฉันทาคตินั้นคือเว้นจากก๋านฮักกั๋น เพราะฮักใค่กั๋น ถูกธาตุกั๋น ธาตุดินกับธาตุดิน ธาตุน้ำกับธาตุน้ำ ฮักออกหน้าออกต๋าล้ำไป หื้อระวังกั๋นโทนักล้ำไป ก็บ่ดี เปิ้นจะว่าหื้อ ดังตี้ยกตั๋วอย่างมาหื้อต้านตังหลายฟังแล้ว โทสาคติคือความโขด ความมิ่ง ความไหม้ ใจ๊อำนาจบาตรใหญ่ตั๋วเอง ไปข่มขู่คนนั้น ข่มขู่คนนี้ บ่เป๋นผล ยิ่งปัจจุบันนี้ซ้ำฮ้าย จะไปข่มไปขู่กั๋นนี่บ่ได้ เพราะว่าเฮาต่อสู้ระบบประชาธิปไตยมาเมินแล้ว ไปข่มคนนั้นขู่คนนั้น โอกาสตี้เฮาจะเจ็บเนื้อเจ็บตั๋ว มันมีนักอยู่ โมหาคติอันข้อตี้สามว่า เพราะความหลง หลงงมงายฮู้เท่าบ่เถิงก๋าน แล้วเป๋นเหตุหื้อคนบ่เคารพนับถือ อยู่กับคนหมู่เดียวกั๋นบ่ได้ เป๋นข้อตี้สาม วันนี้จะเอาข้อตี้สี่ มาอธิบายหื้อปี้น้องข้องหิ่งตังหลายได้ฟัง เปื้อเฮาจะได้ใจ๊เป๋นจีวิตประจ๋ำวัน เรียกว่าภยาคติ คือก๋านเบียดเบียนซึ่งกั๋นและกั๋น ภยาคติ อัพยานี่คือไม่เบียดเบียน มีพุทธภาษิตรับรองว่า อัพยาปัชชัง สุขัง โลเก ก๋านไม่เบียดเบียนเป๋นสุขในโลก ภยาปัชชัง ทุกขัง โลเก ก๋านเบียดเบียนเป๋นทุกข์ในโลก กิ๋นก็บ่ลำ นอนก็บ่หลับ บ่มีความสุข อยู่ไปเป๋นวันเป๋นวัน เพราะคนเฮามันเบียดเบียนกั๋น ดังตี้เกยนำมาเสนอ คนบ่มีตี้อยู่อยู่หั้นแล้ว ตั๋วก็มีปะเลอะปะเต๋อ ควรจะอนุโลมปฏิโลมหื้ออยู่ตวยกั๋นไปได้ก็อยู่ตวยกั๋นไป ใค่ไล่ก็ไล่ ใค่ด่าก็ด่า คนมันบ่ใจ้เหมือนกับอย่างอื่น ตี้ละอ่อนเขาว่าคนไม่ใช่แมว แมวเฮาด่ามันจาใดก็ได้ มันตึงบ่เข้าใจ๋สักอย่าง คนนี่ว่ากำเดียวก็เดือดร้อนละ เบียดเบียนกั๋น ภยาคตินี่เบียดเบียน หิงสาราวีกั๋น เบียดเบียนกั๋น เปิ้นบ่มีหนตางต่อสู้แล้วก็ไปเบียดเบียนกั๋นอยู่ เกยเล่าหื้อปี้น้องตังหลายฟัง เมื่อตุ๊ลุงยังเป๋นตุ๊หนุ่มอยู่ ไปอ่านหนังสือพิมพ์ มีป้อเลี้ยง เปิ้นมีเงินมีคำนัก เปิ้นซื้อตี้ ซื้อก็ซื้อตี้ตังหน้า ตังในบ่ซื้อ เพราะบ่มีถนนเข้า แล้วยังมีตี้ตังหลังหั้นแถม ไปขอซื้อกับเจ้าของเปิ้น เปิ้นบ่ขาย เปิ้นว่ามันมีแต่เยียะ จะไว้สืบลูกสืบเต้าแถมหน้อย ซื้อก็ซื้อของเปิ้นถูกเหีย อันนี้ไปอ่านหนังสือพิมพ์นะ โอ้ อ๋อ เอาเข้า เอาเข้า เนี่ยจะใด คนตี้ร่ำรวยมีตี้ตังหน้า ล้อมฮั้วเหียหมด บ่หื้อคนจ๋นได้เข้าผ่านบ้านไปได้ แกล้งเปิ้น เปื้อจะได้บีบเปิ้น หื้อเปิ้นซื้อได้ถูกเข้า โอ้ คนตุ๊กข์คนจ๋นก็ไปร้องเรียนตี้ไหนก็บ่แป๊ แก่บ้านก๋ำนันก็ว่าหยังบ่ได้ เพราะเปิ้นมีเงินมีทอง เยียะหยังกับวัดกับโฮงเฮียนเปิ้นก็จ้วยก็เหลือ บ่แป๊ ไปอำเภอก็บ่แป๊ มันก็ตันอกตันใจ๋แล้ว คนเยียะหื้อคน อย่างว่าน่ะ วันนึ่งเอามีดห่อหนังสือพิมพ์เหียเข้าไป เอาเหน็บแอวไว้ เจ้าของตี้ตังหน้า เศรษฐีรวยๆ นั่นก็นึกว่าจะม่วนใจ๋แล้ว มันจะมาตกลงขายตี้ดินแล้ว เอกะ กองไปเผียวยกมือไหว้ ถอดมีดออกมาฟัน ฟันจ๋นหมอบ่ฮับแล้วเนาะ ต๋าย ต๋ายเพราะตี้ดินบ่แบ่งเบาภาระหื้อกั๋น เพราะฉะนั้น อันนี้เป๋นคติเตื๋อนอกเตื๋อนใจ๋ เอามาประยุกต์หื้อต้านตังหลายได้ฟัง คนใดได้อ่านหนังสือพิมพ์เล่มนั้นก็คงจะได้ยิน คงจะฮู้เรื่อง ถ้าบ่ได้อ่านก็แล้วไป ยกตั๋วอย่างมา เพราะความเบียดเบียนกั๋น เปิ้นตึงตุ๊กข์ตะลำตำเปียก เข้าดินเข้าหญ้าอยู่หั้น เอาไปเบียดเบียนเปิ้นอยู่ เหมือนกับรถใหญ่ไปเบียดรถน้อย ตกฮ่องตกห้วยปู้น เพราะว่าคนเฮาบ่ได้นับรับน้ำธรรมกำสอน บ่มีใผสั่ง บ่มีใผสอน หรือเปิ้นสั่งเปิ้นสอนก็บ่ฟังกำใผ มันคับแคบใจ๋แล้ว มันหาตางออกบ่ได้แล้ว ข้อนี้เปิ้นฮ้องว่าพยาคติ ฉันทาคติ โทสาคติ โมหาคติ และพยาคติ ลำเอียงเพราะรักใคร่กั๋น เรียกฉันทาคติ ลำเอียงเพราะความโกรธ เรียกว่าโทสาคติ ลำเอียงเพราะหลง เรียกว่าโมหาคติ ลำเอียงเพราะเบียดเบียนกั๋น เรียกว่าพยาคติ ป้อออกแม่ออก ปี้ป้าน้าอา ญาติโยมคนใดจ๋ำได้จ๋ำไว้เหียเน่อ เฮาจะได้เฮียนกั๋นไปอย่างเอี้ยเรื่อยๆ ผู้ใดตี้ฟังตุ๊ลุงอยู่กู้เจ๊ากู้เจ๊า วันหน้าเฮาอาจจะมีอะหยังสักอย่างสำหรับคนตี้ฟังกู้เจ๊าและจดจ๋ำไว้ จะไปกึ๊ดว่าอะหยังก็ดีจ๋ำ ขอหื้อเฮาพยายามจ๋ำเต๊อะ มันตึงได้ มันตึงฮู้คนเดียวมัน ถ้าเฮาบ่พยายามนี่บ่ฮู้ไหนอะ จะไปเป๋นใจ๋ตั๋วเก่าว่า โอ้ สมองบ่ดีละ เฒ่าแล้ว แก่แล้ว อย่างหมู่นี้เป๋นต้น อย่าไปเป๋นใจ๋ตั๋วเก่า คนเป๋นใจ๋ตั๋วเก่านี่มีนัก ทำผิดก็ว่าบ่ผิด อันเนี้ยเป๋นใจ๋ตั๋วเก่า ต่อไปนี่ผิดนักผิดน้อย ทำผิดได้เรื่อยๆ ป้อแม่ด่าเพราะอะหยัง เฮาบ่นึกเถิงความผิดตั๋วเฮา เมียด่าผัวเพี้ยเพี้ยเพี้ย เพราะอะหยัง เฮาก็บ่นึกเถิงความผิดตี้มันด่า ยังบ่ปอใจ๋ตั้งข้อหาเปิ้นว่า เมียตั้งข้อหาเป๋นอย่างอั้นอย่างอั้น ผัวด่าเมีย เมียด่าผัว ก็เพราะว่ามีความผิดได้แล้ว มีสุภาษิตคนไทยว่า คนดีนี่แก้ไข คนจัญไรนี่แก้ตั๋ว เตื้อแม่นแต๊ บ่ใจ้นะ มันอย่างอี้นะ แก้ตั๋ว เพราะฉะนั้น มีฮู้ บ่มีฮู้ พิจารณาเหียก่อน ไปฟั่งโวยวายเตื้อ ตี้นำมาเสนอปี้น้องตังหลายว่าบ่มีฝอย หมาบ่ขี้ บ่เป๋นนี่เปิ้นบ่มาถาม มันต้องเป๋นความจริง อย่างใดอย่างนึ่ง บ่มีใผเจื้อ เพราะตนเป๋นอย่างอั้นแล้ว อาทิเช่นแม่ออก ตี้ถามปัญหากับตุ๊ลุงว่า ผัวต๋ายไปจ้านเมินแล้ว แล้วมาบอกว่าได้เมียแล้ว ได้เมียเป๋นผีปู้นแล้ว ตั๋วเองก็ยังมาขางเปิ้นอยู่ ขนาดเป๋นผีแล้ว เพราะตั๋วเองเนี่ยเมาขางเปิ้นเมื่อเป๋นคนแล้ว แล้วก็ถามไปว่าขางเปิ้นก้า บ่ขาง เอี้ย อันเนี้ย คนดีแก้ไข อะไรทำไมแก้ตั๋ว เฮ้ ขอฝากขอฝังไว้หื้อกึ๊ดเน่อ อย่าไปกึ๊ดว่า โอ้ มาว่าหื้อกั๋นโน่นนี่ มาแจ้งกั๋นนี่ ต่างคนต่างบ่หันหน้ากั๋น บ่ฮู้จักหน้าผากแดนต๋ากั๋น ในสมัยเมื่อพระพุทธเจ้ายังบ่อุบัติขึ้นมาในโลก เปิ้นก็แบ่งไว้เป๋นวรรณะวรรณะจะเอี้ย กษัตริย์มีหน้าตี้ผ่อความสุขความตุ๊กข์ของจาวบ้านจาวเมือง อย่างพระมหากษัตริย์ของเฮาเนี่ย ตั้งอยู่ในทศพิธราชธรรม พราหมณ์มีหน้าตี้ก๋านสั่งก๋านสอน ศึกษาเล่าเรียน แพทย์มีหน้าตี้ในก๋านเยียะไฮ่ไถ่สวน ก๊าขาย สูตรนี้จั๊นต่ำ จั๊นตี้ไปคบใผบ่ได้ เปิ้นแบ่งกั๋นอย่างอี้ เวลานี้ก็ยังแบ่งกั๋นอยู่ มีกษัตริย์ มีพราหมณ์ พราหมณ์นี่ก็คือครูบาอาจ๋ารย์ พระสงฆ์พระเจ้า มีหน้าตี้อบรมสั่งสอนคนอื่น ครูบาอาจ๋ารย์สอนนักเรียน ตุ๊เจ้าก็นำเอากำสอนในพระพุทธศาสนามาสอนจาวบ้านแถม จาวบ้านก็มีวิธีเดียวก็ฟังไว้เหีย อันใดดีใจ๊ก็เอาใจ๊ อันใดบ่ดีใจ๊ก็บ่ใจ๊ เฮาอยู่ในระบอบประชาธิปไตย เป๋นโอกาสของเฮาแล้ว เฮามีวัด วัดก็มีตุ๊เจ้า โอกาสของเฮาตี้จะไปทำบุญทำตาน ไปอาบน้ำฟังธรรม อย่าไปเกิดไปเกิ้งกั๋น คนตี้จะไปทำคุณงามความดีเนี่ย ป่อยหื้อเปิ้นไป คนตี้จะไปก่อร่างสร้างตั๋ว เป๋นคู่เป๋นคนทำไม ป่อยหื้อเปิ้นไป อย่าไปห้าม อย่าไปเกิดไปเกิ้งกั๋น ถ้ามันเมินเข้ามาเข้าคน มันบ่ใจ้อย่างอื่น มันก็แป๊เนื้อแป๊ตั๋ว ไปไปมาปิ๊กดีเลยเฮาก่อน จะไปเกิดไปเกิ้งกั๋น บางรายเปิ้นจะไปวัดไปวา ไปนอนวัดนอนวา จ๋ำศีลภาวนาตั้งแต่อายุ 30-40 ขึ้นไป ก็ไปว่าหื้อเปิ้นเป๋นบาป ยังบ่ตันเฒ่าตันแก่ฟั่งไปอย่างหั้น มันบ่ใจ้ บาปก็ปอบาป บุญก็ปอบุญ มันไปคนละเรื่องคนละอย่าง บ่เหมือนกั๋น น้ำมันก็เป๋นน้ำ น้ำเฮานี่ธรรมดาก็เป๋นน้ำ เอาใส่ขวดเดียวกั๋น มันบ่อยู่ตี้เดียวกั๋น น้ำก็ปอน้ำ น้ำมันก็ปอน้ำมัน น้ำนี่จะอยู่ต่ำ น้ำมันนี่จะอยู่สูง คนอายุยังบ่ 60-70 ไปทำบุญทำตาน ไปห้ามเปิ้น ว่าเปิ้นเป๋นบาปเป๋นกรรม ผ่อดีๆ ก่อน มันบ่ใจ้ไปลักไปจกหยังของใผในวัดในวา ไปเล่นจู๊เล่นเจิงกั๋นในวัดในวา เอาเหล้าเอายามาสู่กั๋นกิ๋น นุ่งขาวห่มขาวไปดีแล้ว อย่าไปว่าหยังหื้อเปิ้น ตั๋วทำบ่ได้เตื้อก็บ่ทำเตื้อ หื้อเปิ้นทำเหียก่อน วันนี้ตุ๊ลุงได้นำเอากำว่า อยู่อย่างใดมีความสุข กับปี้น้องศิษย์สาวจาวบ้าน มาเสนอตึงหมดกั๋นสี่ข้อ แต่ละข้อก็มีข้อปีกย่อยไปตวยแถม ถ้าใผสามารถปฏิบัติอย่างอี้ได้แล้ว บ่ต้องกั๋ว อยู่ตี้ไหนก็อยู่ได้ แป๋งอกแป๋งใจ๋เข้าหาเปิ้น อย่าไปเอาใจ๋ตั๋วว่าคนเดียว มีคนคนนึ่งมาบอกหื้อตุ๊ลุงว่า ลูกศิษย์เนี่ย นิสัยสะปะสะปื้นบ่ดี ใผก็ฮู้เสี้ยงตึงวัดตึงวา ตุ๊ลุงก็บ่ว่าหยัง มาถามตุ๊ลุงว่าเป๋นจาใดหลวงพ่ออยู่กับคนคนนี้ได้ คนคนนี้อยู่กับหลวงพ่อได้นี่บ่มีปัญหา แต่หลวงพ่อเป๋นจาใดอยู่กับมันได้ ก็คือเฮาแป๋งใจ๋หากั๋นนั้นน่ะ คนละน้อยละน้อย มันผิดมันพลาดหยังไป เฮาก็ว่า โอ้ มันบ่ฮู้ มันได้ฮับข้อมูลตี้บ่ถูกจากป้อจากแม่มา เฮาก็พยายามฝึกหัดดัดนิสัยไว้เหีย อยู่ตวยกั๋นได้นะ ขอหื้อคนเข้ากั๋นดีๆ เต๊อะ ฮู้ตั๋วเก่าเฮา เปิ้นบ่ชอบเต้าใด ดีใจ๋เต้าอั้นนี่บ่ม่วน โอ้ บ่ชอบ เพราะอะหยังบ่ชอบ ฮ้องมาทำความเข้าใจ๋กั๋นเหีย มีก้าคนบ่ชอบแวดบ้านแวดจองเหมือนกับเอาไม้เป๋นหนามมาแป๋งฮั้ว ไม้เขียนี่กา ไม้หยังนี่กาเนี่ย เอามาแป๋งฮั้ว เกิดศึกเกิดสงครามขึ้นมาจะโล่นแป๋งใด มีก้าหนามปะตกปะเสี้ยง เอาไม้ไผ่มาแป๋งฮั้วบ้าน โล่นแป๋งใดก็บ่ได้ มีก้าหนาม คนตี้สร้างศัตรูกับบ้านกับจองก็เหมือนกับเอี้ย พยายามปรับปรุงแก้ไขตั๋วเก่า เอาไม้ตี้มันมีสาระมีประโยชน์มาแวดฮั้ว กิ๋นก็ได้กิ๋น ขายก็ได้ขาย ปลูกผักแคบผักเข้าขึ้นคอกฮั้ว มันจะดีขึ้น เออ ปี้น้องตังหลาย ใผยังบ่ลุกเตื้อ ลุกเหียเน่อ แต่คืนนี้ฝนมันตก มันเย็น ลุกขวายกั๋นไป ตี้ยังบ่ออกสุดออกมุงก็ลุกเหียเน่อ ลุก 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 อู้กั๋นม่วน อู้กั๋นโล่งส่งกั๋นปอ วันนี้จะขอย้ำแถมเน่อ เรื่องสะล้อซอซึงนั่นนะ ยังมีคนต้องก๋านอยู่หลายโฮงเฮียน ใผมีปออันจะกิ๋นจะใจ๊จะจ่าย หรือมีไว้แล้วบ่ใจ๊บ่สอย เอามามอบหื้อตุ๊ลุงนี่เน่อ ยินดีกับวันนั้นป้อออกตางในเวียงนั้น เอามโหรีมาหื้ออัน โหรีน้อย ยินดีตวย วันนี้ตางคณะกรรมก๋านโฮงเฮียนบ้านกาดฮาว พร้อมกับด้วยผู้ปกครองนักเรียนกับครูบาอาจ๋ารย์ เปิ้นจะมาฮับเอา ยังอยู่หลายอย่างอยู่ ก็ก้อยส่งไปเตื้อน้อยเตื้อน้อย ได้เต้าใดก็ส่งไปเต้าอั้น บ่าดี่ตี้มันมีแล้วก็มีก๋องแก่นนึ่ง มีฉิ่ง มีฉาบ แล้วก็มีสะล้อ มีซึง ระนาด ระนาดเอก ระนาดทุ้มนี่ยังบ่มีเจ้าภาพเตื้อ ระนาดเอกนี่ปุ้นรองนายกองค์การบริหารส่วนตำบลเหมืองแก้ว เป๋นเจ้าภาพ 3,500 ระนาดทุ้มนี่ก็ 3,500 เต้ากั๋น แต่ยังบ่มีเจ้าภาพเตื้อ เป๋นซึง เป๋นสะล้อนี่ก็ยังต้องก๋านอยู่ เพราะจะได้เอาไปหลายๆ โฮงเฮียนจ้วยเหลือกั๋น ชาวพุทธเฮาตึงเป๋นอย่างเอี้ย มีอะหยังก็จ้วยเหลือกั๋น น้ำท่วมตางใต้ก็ไปจ้วยกั๋น ภาคกลางก็ไปจ้วยกั๋น อุตรดิตถ์ก็จ้วยกั๋น เมืองแป้ก็ไปจ้วยกั๋น คนน้อยคนน้อยก็เป๋นก๋องระเนินเทินเทิบ ไปเอาอกเอาใจ๋กั๋น ในหลักของศาสนาพุทธ เอื้อเฟื้อเผื่อแผ่กั๋น อยู่ตวยกั๋นม่วน โลกใบนี้บ่ใจ้ของใผ จะไปมั่งมีศรีสุข ไปเป๋นคนเดียวก็บ่ได้ เปิ้นบ่เป๋นคน เฮาเป๋นคนคนเดียวอยู่ก็บ่ม่วน ต้องเป๋นคนตวยกั๋น ต่างคนต่างฉลาด พยายามแก้ไขทิฏฐิมานะ ความถือเนื้อถือตั๋วของตนออกเหีย หื้อมันนักๆ เต้าใดดีเต้าอั้น คนเฮานี่อยู่ในโลกนี้เหมือนกับคนเฮาอยู่ในเฮือ เมื่อน้ำมันเข้าก็หะออกเหีย อย่าไปเอาเข้าอยู่ติ๊กๆ กำเดียว เฮือล่มแล้วเป๋นโรคประสาท กึ๊ดนัก อย่าไปกึ๊ดมัน พยายามหลีกเลี่ยง เฮาบ่ใค่หื้อรถจนกั๋นก็บ่ต้องซื้อมาใจ๊ มันก็มีปัญหาละ ถ้าซื้อมาใจ๊ก็ต้องระวังไว้เต๊อะ มันตึงเอา กำอั้นก็สองกั๋น ซื้อมาวันเดียวกั๋น บ่ใค่มันจนกั๋น กั๋นนึ่งเอาไปวิ่งตางละปูนปู้น กั๋นนึ่งเอาวิ่งตางดอยสะเก็ด เวียงป่าเป้าปู้น มันตึงบ่จนกั๋น รถสองกั๋นนี้ ถ้ามันเตียวฮ่อมเดียวกั๋นตี้สักวันมันตึงจนกั๋น หมู่นี้เป๋นต้น ขอเจริญพร ครับ ไหว้สาครับ ก็หลวงป้อขยายว่ากิ๋นข้าวหายตันนะครับ กิ๋นข้าวหายตัน อาจ๋ารย์เปิ้นก็บอกว่ากิ๋นข้าวหายตันนะครับ ครับ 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 กั๋นเดี๋ยวจะอธิบายหื้อฟัง วันเสาร์เน่อ วันเสาร์ตี้ 8 นี่นะ มีแม่ออกเปิ้นเจริญพรมาหื้อ มีแม่ออกเปิ้นว่าขอหื้อตุ๊ลุงตั้งในก๋านอธิบายพระธรรมเตสนา เพราะคนมีจ๋ำนวนนักตี้ต้องก๋านฟังธรรมอยู่ เพราะฉะนั้นตี้วัดโสภณารามเนี่ย เฮาจะมีก๋านฟังเตสน์กั๋น วันเสาร์ เสาร์ตี้ 2 ของเดือน ถ้ามีคนนักหนาปาป้าน เฮาก็จะตั้งเป๋นกลุ่มเป๋นก้อน เอามาฟังธรรมกั๋น เอามาเจริญ สวดกรรมฐานกั๋น ปฏิบัติกั๋น เปื้อหื้อจิตใจ๋ได้สงบราบคาบลงไป อาหารก๋านกิ๋นตางวัดก็จะทำจ้วยเหลือพ่อง แล้วก็ป้อออกแม่ออกตี้มีปอจะอยู่ปอกิ๋นก็ทำมา วันนั้นแม่นายทองเพียรบ้านดอนแก้ว เปิ้นจ๋ำผิด เอามาวันติ๊ดแถมซ้ำ แล้วเป๋นวันตี้ 2 ขออภัยตวย วันเสาร์ เสาร์ตี้ 1 นี่ ผู้สูงอายุเปิ้นประชุมตี้วัด และเสาร์ตี้ 2 คนตี้สนใจ๋ธรรมะธัมโมมาฟังเตสน์ฟังธรรมกั๋น แล้ววันต่อไปเฮาจะก๋ำหนดเจื้อใดก็จะได้อู้กั๋นแถม ขอประกาศหื้อต้านตังหลายผู้สนใจ๋ในศีลในธรรมเน่อ จะเอาเกิ่งวันแต่อั้นนะ ตั้งแต่ 9 โมงเถิง 11 โมง เถิงพระสงฆ์พระเจ้าตวยก็ได้ ตุ๊เจ้าตี้บวชใหม่ ยังบ่ฮู้อะหยังเป๋นแต๊เป๋นว่าเตื้อ ใค่ฟังตวย อยากจะฮู้น้ำธรรมกำสั่งสอนก็มาฟังได้ ถวายเพลหื้อแถมต่างหาก ป้อออกแม่ออกตี้อยู่ใก้อยู่ไก๋ขอเจิญเน่อ วันเสาร์ วันนี้วันผัด วันพูก วันศุกร์ วันฮือเนี่ย วันเสาร์เนี่ย ขอเจิญมารวมกั๋น ยินดีเน่อ ยินดีตี้โทรศัพท์มาหา ฮัลโหล สาเจ้าตุ๊ลุง มันฟังบ่ได้อะเจ้า มันหยังมากวนนะตุ๊ลุง อะหยังอั้นหา หยังมาบ่ชัดอะ โอ้ เปิ้นยังฟังกั๋นได้หมดตรงหมดเสี้ยง กู้เตื้อก็ฟังจะดี 2 วันนี้ตุ๊ลุง ตี้ว่าเป๋นนี่นะเจ้า อากาศบ่ค่อยดีน่ะ ตี้เลื่อนไปตั้ง มันออกสองตี้ก่อเจ้า มันออกตี้ของตุ๊ลุงนี่ 90.75 น่ะ อันนี้ชัด ก็กวนนะเจ้า ฮะ กวนอยู่เจ้า กวนอยู่ ชัด แต่ชัดกว่า 96 หน้อยนึ่งอะ 96 ก็กวนอยู่ 96 นี่ซ้ำบ่ได้เรื่องเลยอะ โอ้ อยู่ไก๋ก่อนี่ ดอยสะเก็ดเนี่ยเจ้า ดอยสะเก็ดนี่ อ้าว กู้เตื้อก็มีปัญหานะ 2000 เนี่ยเจ้า เออ อากาศบ่ดี ผ่อครึ้มฟ้าครึ้มฝน อดเอาก่อเน่อ โอ้ย อดเผ็ดกิ๋นหวาน ฮะ ฟังบ่ฮู้เรื่อง มันกวนนะเจ้า เออ บ้านดอกแดง ตุ๊ลุงจ๋ำ จ๋ำละ จ๋ำละ จ๋ำกำเอ้ย เออ จ๋ำกำเอ้ยแล้วก็เจ้า กำเอ้ย เนี่ยจะได้ดี ผ่อหื้อต๊องฟ้าเปล่งก่อนก่ะ เอ๊ะ แต่ว่าก็มันจะมืดแล้วตุ๊ลุง เออ วานี้ไฟเปิ้นเสีย ไฟฟ้าดับ วันนี้เปิ้นโทรมาบอกแล้วว่าไฟฟ้าบ่ดับละ ก็นึกว่าดีแล้วอีก ก็เตื้อฟังม่วนฟังชัด เออ วันนี้ตุ๊ลุงก็เอ็ก เอ็กเข้าใส่ เอ็กเข้าใส่นะ เต็มตี้เลยนะ เอ็กเนี่ย มันสถานีอื่นมันกวนนะตุ๊ลุง เออ สถานีอื่นกวน เจ้า ลองหมุน หมุนนั่น ก็ได้ ยก ฮะ เสาขึ้นก็ได้ อย่างนั้น เออ ได้ตุ๊ลุง หมุนวิทยุล่ะ เจ้า หมุนไปหมุนมาน่ะ เจ้า เออ หมุนไปรอบทิศ โอ้ เออ เสาขึ้นก็ได้ เออ อดเอา อดเอา ถ้าตะวันออกดีๆ ก่อนจะได้ยินที เจ้า บุญฮักษาเน่อ เจ้า หวัด ดีมาก หวัดดี อยู่ดีมีสุข โอ้ กิ๋นข้าวไหตันตี้อันบ้านปางม่วงโทรมานี่นะ มันหนักเขาเน่อ อาก๋านหนักเน่อ กิ๋นข้าวไหตันนี่นะ เปิ้นว่าหื้อตุ๊เจ้าปู้น เปิ้นบ่ใจ้ว่าหื้อจาวบ้าน กิ๋นข้าวไหตันเนี่ย กิ๋นข้าวกับศรัทธาแล้ว บ่ทำประโยชน์หยังหื้อศรัทธาสักอย่างปู้น อันนี้คนโบราณเปิ้นว่านะ กิ๋นข้าวไหตันนี่นะ มันบ่ผุบ่โพ่งบ่โล่งหยังสักอย่าง ทำวัตรเจ๊าก็บ่ทำ วัตรเย็นก็บ่ทำ สูตรงอโกฮ้องก็บ่ฮ่ำบ่เฮียนหยังสักอย่าง ไปสูตรตวยเปิ้นก็มนต์ปู๋นนั้นนะ ลุกมาเมื่อเจ๊า ลุกจัดเจ๊านะ ตี้จะท่องสูตรท่องหยังก็บ่ท่องหยัง เอาง่ายๆ ว่าคนขี้คร้านนี่เต๊อะ อันนี้เป๋นกำบ่าเก่านะ ตุ๊ลุงใค่เอาออกมาเมินละ กั๋วกระทบกระเทือนตุ๊เจ้าพระเณร อยู่เสี้ยงไปวัน วัน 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 วันนั่นนะ บ่เยียะหยังสักอย่าง ต้องท่องสวดพ่องหยังพ่อง มีเมตต๋าธรรมแผ่โผดผายยายบุญหื้อแก่พวกออกไม่ออก จ้วยเหลือจาวบ้านจาวจองกั๋น อันนี้อยู่ๆ กิ๋นๆ หื้อมันแล้วมันรอดไปเป๋นวันๆๆ นะ อันนี้เปิ้นฮ้องข้าวไหตัน ขอโต้ษเน่อ พระสงฆ์พระเจ้า อะโหล เออ ได้ยินก่อ เจ้า ได้ยินเจ้า ไก๋ก่อ ไหว้สาเจ้าเน่อตุ๊ลุง ตี้ไหนฮะน่ะ เจ้า ไหว้สาเจ้าเน่อตุ๊ลุง เออ ไหว้สานะ อยู่ไก๋ก่อ บ่ไก๋เจ้า บ้านป่าไผ่เจ้า ป่าไผ่เจ้าเน่อ เออ ป่าไผ่นี่ได้ยินนะ ดอยสะเก็ดเดือดร้อน เจ้า ได้ยินชัดจะดีเจ้า หั้น โอ้ย โอ้ เนาะ ตุ๊ลุงเปิดมันม่วนเนาะ เออ มันม่วนกะ อ้าว ฟังตุ๊ลุงนะตุ๊ลุง เออ เก็บใส่ใจ๋ไว้เน่อ เจ้า แถมหน้อยตุ๊ลุงจะออกปัญหานะ เจ้า คนใดตอบได้นี่ จะหื้อรางวัลนะ เจ้า เออ อย่างตี้อธิบายมาตะเกีย ก็ตุ๊ลุงไปหาหมอนี่ ขอจะไปหื้อบ่อยๆ นะเจ้า ขอหื้อตุ๊ลุงหาย ตันวันวันคืนเนาะ เออ บ่บอกหื้อใผละกำนี้ นะ จะตกอกตกใจ๋ บ่บอกหื้อใผละกำ ฮัลโหล ฮะ เขาได้ยิน เจ้า เออ ขอหื้อตุ๊ลุงหายเนาะ เจ้า หายพยาธิเนาะ เจ้า หื้อพยาธิหายเนาะ เจ้า ตุ๊ลุงหายนี่บ่เอานะ ฟังตึงวันกา เออ ดี ดีมากๆ เป๋นห่วงตุ๊ลุง ห่วงตั๋วเก่าพ่องเน่อ อย่าไปห่วงตุ๊ลุงนัก โอ้ มีสองหน้างาเต๋มตั๋ว อะหยังอ้อ น้องป๊อป น้องอาร์ม น้องบิม น้องพิมพ์ น้องโกโก้ น้องหยังแถมคนหา ลืมจื้อไปเหียละ น้องป้วนหางดงป้วน กับน้องสันก๋ำแปงอะ ใผตอบได้ตอบมาเน่อ มีสองหน้างาเต๋มตั๋ว อะหยังอ้อ ฮัลโหล ขอนมัสการเจ้า น้องป๊อปมาแล้ว เจ้า เออ ข้าวเกรียบนั่นก็เจ้า ข้าวแต๋น ข้าวแต๋น ถูกเหมือนกั๋นนะ เจ้า ข้าวแต๋นกับข้าวเกรียบมันใก้กั๋นฮะเนาะ เออ ยังเก่งอยู่ต๊ะ เจ้า มีงาตึงปัน แตงฟันคนบ่เข้า อะหยังอ้อ มีงาอย่าเป๋นปัน ฟันแตงคนบ่เข้า อะหยังอ้อ มีงาอย่าเป๋นปันปุ้น ฟัน ข้าวเกรียบข้าวแต๋น เออ ลองภูมิบ่ได้ อันเก่านะเนาะ เจ้า ยินดีเน่อ เจ้า ก็หาลูกในนี่ ลูกแต่เจ๊าเลยเจ้า บ่เจื้อ ฝนตกวันเนี้ยลูกขวาย ฟังเสียงก็ฮู้ เออ ยอมฮับว่า ลูกตั้งแต่เจ๊าเลยนี่ นั่นกะ เจ้า โอ้ เดีย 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 อย่าเป๋นลูกขวายเน่อ มันย่ามนะ ลองลูกขวายเต๊อะ สืบไปสืบไปติ๊กๆ อะ เอ้า กำเดียวก่อนฮะ เอาสักงีบฮะ เอี่ย เสียมันลวดไปเหีย บ่ตันเปิ้นแล้ว มีบ้านตุ๊ลุงนี่คนลอ จะปากั๋นไปป่าเมี่ยงเนี่ย เฮ้ ฮ้องลูก เป๋ง เป๋ง ลุกละ โอ้ หานอนหลับเสียเล่นไปบ่เนี่ย นอนเล่นเสียหลับไปอะ นอนหลับเสียเล่น ว่ามันถูกอะ เออ ดีแล้วเน่อ ต่อไปเน่อ ตุ๊ลุงอู้จะถามแถมเน่อ เออ ขึ้นน้ำต๋าเหลือก ใจ๊เหงือกหายใจ๋ ปอขึ้นน้ำต๋าเหงือก ต๋าเหลือกมาเหีย แล้วก็ใจ๊เหงือกหายใจ๋ อะหยังอ้อ เฮ้ ขึ้นน้ำต๋าเหลือก เอาเหงือกหายใจ๋ อะหยังอ้อ ปี้พิสมัยอ้อ ฮัลโหล ฮัลโหลครับ น้องอาร์มกา โก้ครับ น้องโอ น้องโก้ น้องโก้ ครับผม อะหยังอ้อ ป๋าครับ เออ ป๋า ถูกต้องแล้วเน่อ ถูกต้องแล้ว น้องโก้ บ้านปูน หนองหอย ศรีบุญเรือง ตอบว่าปลา ก่อนขึ้นน้ำต๋าเหลือกไปละ เอาเหงือกหายใจ๋ หายใจ๋ในน้ำ มีลูกไม่มีดอก อะหยังอ้อ มีลูกแต่บ่มีดอก อะหยังอ้อ ลูกมันมีแต่บ่มีดอก บ่เกยดอกเตื้อๆ แต่มีลูก อะหยังอ้อ เออ ใผจะถามหยังก็ถามมาเน่อ ลุกเน่อ ใผยังบ่ลุก ลุกเหียเน่อ บางคนว่า โอ้ เป๋นตี้อายหื้อตุ๊ลุงว่ะ ก็หาลุกมาบ่าเดี่ยวนี้ ตุ๊ลุงลุกก่อน อายนะ ดีละ เปิ้นว่าคนใดมีหิริ ละอายแก่ใจ๋เนี่ยดีละ อายหื้อตั๋วเก่า ฮัลโหล เจ้า ไหว้สาเจ้า ตุ๊ลุงเจ้า อั้น มาแล้ว อะหยัง โทรแล้วมันบ่ค่อยติด ใจ๊มือถือ เออ อั้นกา เจ้า อะหยังอ้อ ฝนบอกบ่ค่อยติด อันนี้อยากบอกช่างเทคนิคตุ๊ไก่บนไก่นะเจ้า ปรับเสียงหน่อยนึ่ง เพราะว่าเสียงแตกหมดเลย อั้นกา เจ้า ฟังอยู่ตางบ้านนี่บ่ม่วนเลย เออ ตี้ยังชัดเจนชัดดีนะ เออ แล้วเปิ้นไปปรับเสียง โอ้ ลองปรับเรื่อยๆ เดี๋ยวน้องจะดีขึ้นแล้วค่ะ เออ ดีละ แต่เอี้ยเนาะ เจ้า เออ บอกหื้อต้านไก่เน่อ ปรับเสียงดีๆ ดังเนี่ย ดังดีแล้วเนาะ ได้ ดังดีแล้วค่ะ ชัดเจนเนาะ ชัดละ เออ ตี้มันเสียงแตก เสียงบ่ชัดเอ้ยอะ เจ้า ตี้มันแตกไปเลย เจ้า เจ้า เออ มาแนะนำ มีแต่ลูกไม่มีดอก อะไรเอ่ย มีอะหยังอ้อ เออ ฮัลโหล ไหว้สาครูบาครับ เออ เฮ้ ผมฮ้องครูบาเลย อ๋อ เอากะ ครับ 70 ป๋ายแล้วลูก ตุ๊ลุงครับ ฮะ ผมเคยเป๋นซื่ออันนี้บ่ได้ ฮะ คือว่าถ้าเข้าพรรษานี่ คนจะตานเถิงข้าวนักเนาะ เออ ถ้าใผเคยไปตานเนี่ย เริ่มตานตั้งแต่วันนี้ไปก็ได้เด้อ เออ เนาะ เพราะว่าวันนั้นมันยุ่นกั๋น เออ ก็เตื้อวัดนึ่งมีตุ๊เจ้าสองต๋นสามต๋นอะ เออ โอ้ แล้วไปตานวันเดียวหมดอะ เออ แล้วก็วันอื่นๆ นี่ใค่กั้นนิดหน่อย เนี่ยใค่ว่า เออ ตานตั้งวันนี้ไปเต๊อะเนาะ เออ ไปเถิงเข้าพรรษา เพราะมันจะได้เฉลี่ยกั๋น เออ แบ่งกั๋นไป เออ ตุ๊เจ้าก็จะได้ฉันของกิ๋นล้ำๆ ตี้เฮา เออ ตั้งใจ๋ไปถวายเนาะ เออ แล้วสำหรับวันนั้นนี่มันนักเลยไปเต๊อะ เออ มันย้อนกั๋นเนาะ ครับ มันย้อนกั๋นวันเดียว เนี่ยใค่เป๋นนั้น ปากเป๋นจ๋าแตนตุ๊เจ้าเขาอีกได้ครับ เออ ดีอะ เป๋นผู้จ๋า ครับ ครับ เป๋น ขอไหว้สาตุ๊ลุงครับ เออ ยินดีเน่อ แนะนำอี้ดีละ ตุ๊เจ้าไปแนะนำนี่มันบ่ใค่ม่วนนะ ยังมีอคติอยู่ กั๋วบ่ได้กิ๋นของดี ป้อออกแนะนำนี่ก็ดีละ สุดแล้วแต่ใผเน่อ ของอี้มันว่ากั๋นบ่ได้นะ ฮู้นะ ทั้งๆ ตี้ฮู้อยู่ ว่าคนไปตานกั๋นนักหนาปาป้าน มันมีหลายอย่าง มันมีหั้นอย่างนี้เต๊อะ คนบ่ได้หันว่า โอ้ หมอนั้นยังบ่มาวัด หมอนี้ยังบ่มาวัดเนี่ย เฮาไปเหียก่อนแล้ว 2 วัน 3 วันแล้ว ตานไปเต๊อะเน่อ จะไปมุ่งหวังผลประโยชน์อะหยังนักเกินไป ก๋านตานนี่ในพระพุทธศาสนา เปิ้นบอกว่า เป๋นก๋านเสียสละชำระกิเลส บ่หื้อหันแก่ตั๋ว ฮัลโหล ครับ ไหว้สาครับ ถามปัญหาครับ ป๋าอย่างตี้ตั๋วเองผ่อบ่หัน ทั่วไปเลยครับ ตอบได้ ครับ เอา ใผตอบได้ตอบเน่อ ป๋าตี้ตั๋วเองผ่อบ่หัน ปางม่วงเปิ้นถามมา ใผตอบได้ตอบเน่อ มีลูกบ่มีดอก อะหยังอ้อ ใผตอบได้ตอบมาเน่อ ฮัลโหล ครับ ไหว้สาครับ ลูกปืนลูกกงได้ครับ เออ แม่นนะกะหาเนาะ ครับ เออ อันตี้ว่ามีลูกบ่มีดอกนี่นะ ลูกปืนก็ถูก ลูกด้ามไม้นี่เปิ้นว่าเป๋นดอก ฮัลโหล อ๋อ อันขอตอบปัญหาครับ นมัสการตุ๊ลุง เออ อันมีลูกบ่มีดอกคือหมากเดื่อครับ หมากเดื่อกะ หมากเดื่อ มันมีดอกกะ มีดอก หมากเดื่อนี่บ่มีดอก มีแต่ลูกอย่างเดียว เออ แต่ดอกซึ่งบ่มี เออ เออ เอา อนุโลมเนาะ ครับ ครับ อยู่ไก๋ก่อนี่ อยู่ไก๋ก่อ ครับ อยู่แม่แจ่มครับ เออ น่ากับแม่แจ่มยังได้ยินหะ ครับ เออ นี่ก็ ฮะ แล้วอันก็ ผมจะถามตุ๊ลุงว่า ผมหันกำมาก่อน มันบอกว่า ต่อไปข้างหน้าเนี่ย ปอแตกใบจะออกดอก พอปอศอกจะออกผล มันเป็นอย่างหยัง ขอตุ๊ลุงอธิบายครับ ว่าแถมกำมั้ง ต่อไปข้างหน้าเนี่ย เออ ปอแตกใบก็จะออกดอก ปอศอกก็จะออกผล เออ ขอตุ๊ลุงอธิบาย เออ มันตันสมัยไปหมด อย่างตี้เขาว่านั่นกะ คนแถมน้อยจะขึ้นหญ้าขัดผ่อควายโจรกั๋น คือบ่าเดี่ยวนี้มันโวยนำไปอะ เอาผ่อละอ่อนเขาแต่งตั๋วในทีวีอะ ไอ้น้อยน่ะ แต่งตั๋วตี้อัน ไอ้หยังก่อ เกมทศกัณฐ์อะ ป้อแม่มันแต่งตั๋วอย่างคนใหญ่เนี่ย แป๋งผมอย่างคนใหญ่เนี่ย อันเนี้ยหันได้ง่าย หันชัดเจนเลย ฮัลโหล ฮัลโหล เออ ไหว้สาตุ๊ลุง เออ ลูกอะหยังมันบ่ดีแต๊บ่ดี ว่ามันหุมแตงก้นแม่มันอ้อ ลูกกระแจ๋ อ้อ เออ แม่นเนาะ แม่นเนาะ ถูกต้อง ครับ เออ ครับ กิ๋นข้าวงายละ ยังเลยครับ โอ้ กิ๋นข้าวขวาย ก็ตึงขวายพอละครูบาเจ้าเน่อ เออ ครับ เมา เอาละครับครูบา ไหว้สาแล้วครับ เมาฟังครูบาเนาะ เออ อันเนี้ยยังบ่ตันใหญ่เตื้อ บางคนยังบ่เป๋นนางสาวสักกำอะ เป๋นเด็กหญิงขึ้นไป จดผัวแล้ว เป๋นนางไปเหียแล้ว บ่ได้เป๋นหยังสักกำ เป๋นเด็กหญิงแล้วก็เป๋นนาง ฮัลโหล กราบนมัสการท่านพระคุณเจ้า เออ เจริญพร เจ้า เจริญพร ข้าเจ้าจะไปตานกั๋นข้าวนะ เออ ไปก่ะ ถวายป้อแม่นะ เออ อันใส่ ตึงอ้ายตวยตึงลูกตวยนี่ เฮาใส่ขันข้าว เฮาดาขันเดียว แล้วใส่เบอร์กี่ดอก โอ้ ขันเดียวก็ปอแล้ว เขียนจื้อไว้หั้น ฮะ เขียนจื้อไว้หั้น ขันเดียวก็ปอละ เจ้า ขันเดียวแล้ว เฮาใส่เบอร์กี่ดอกตุ๊ลุง ฮะ ใส่สวยดอกกี่ดอก กี่สวย เออ สี่คนก็สี่สวย ห้าคนก็ห้าสวย เจ้าก็จะใส่สี่สวยแล้ว แล้วก็ถาม เออ ตุ๊ลุง เออ มันต้องสี่สวยเนาะ เออ เจ้า ควักหมากก็บ่มีแล้วก้า เดี่ยว ฮะ ควักหมากควักปูอะ ควักเมี่ยง บ่มีเจ้า เออ มีละเนาะ เจ้า เออ กราบนมัสการท่านพระคุณเจ้า เจ้า แล้วเขียนจื้อเหียเน่อ เขียนจื้อเหียเน่อ จ้า จ้า เขียนจื้อเหียเน่อ เขียนจื้อคนตาน นามสกุลคนตาน เขียนจื้อคนต๋าย นามสกุลคนต๋ายเหีย ตุ๊เจ้าไปได้อ่านถูก ฮัลโหล ฮัลโหล นมัสการครับผม โอ้ เจริญพร ตุ๊ลุงขอไขปัญหานี่ครับมา อะหยัง อย่างวันเข้าพรรษาเนี่ย วันศีลใหญ่วันเข้าพรรษา คนเปิ้นแห่กั๋นไปตานเอาข้าว คนเฒ่าเปิ้นว่าเปิ้นป่อยผีป่อยสางมาวันนั้น เปิ้นก็แห่กั๋นไปตานเอาข้าวหมด วันอื่นบ่ตานกั๋นละ จะตานก็วันนั้น มัน บ่เจื้อกั๋น เออ คนเฒ่าว่านี่มีหลักฐานเว้ย แม่นก็บ่ใจ้ป่อยวันนั้น เออ วันศีลนี่ วันศีลใหญ่นี่เปิ้นป่อยผีป่อยสาง อ๋อ เปิ้นเอาตี้ไหนมา เออ ว่าคนเดียว อ้อ ก็ยังก็ ตุ๊เจ้ากิ๋น 7 วันกิ๋นข้าวเตื้อง ต๋ายกั๋นเนาะ เออ วันอื่นไปกุมข้าวบ่ได้กิ๋นแล้วน่ะ โอ้ ไปว่าไปเลยบ่ได้ไง ก็ไปตานกั๋นวันเดียว ตุ๊เจ้าไปกิ๋นตันใหญ่เนาะ ไปตานตันใหญ่ ไปตานจะได้ เต็มเบอร์มันเบอร์อย่า โอ้ เสียดายของด้ะ ครับผม ไปหานะ โอ้ เอาไปใจ๊ เอาไปกิ๋นวันอื่นก็ได้ เออ ไปฉันวันอื่นก็ได้ เป๋นของแห้ง ของอย่างนี้ก็ยังดูดีอยู่ ว่า เออ รักษาไว้ได้ มันเป๋น นี่ มันของมันบ่แห้งอะ แม่นอะ มันเป๋นต้าศรัทธานะ ครับผม บ่าเต้าแก่นไปโบ๊ะเหีย เอาต๋องเขามัดเหีย โอ้ เสียดายบ่าเต้าเงา เอาไปตานไปแก่นกั๋นเนาะ ครับผม ฮักษาไว้ได้หลายวันเน่อ บ่าแต่งลายเนี่ย เตี้ยย่ำใส่เปลือก พอเลิศ หัวบุบก็จะต๋ายก็มีอะ โอ้ เป๋นต้าเขานะ บ่ใจ้เป๋นต้าตุ๊เจ้านะ ผ่อเต๊อะ บ่าเต้าโบ๊ะเหีย ผ้าไปกีบ ไปกีบ เสียดายปุ้นเนาะ เอาไปตานไปแก่นนั่นก่ะ ได้กิ๋นหลายวัน เออ เข้าใจ๋ผิด นมัสการนะครับ อ้าว เจริญพรเน่อ โอ้ อู้เข้ากั๋นดีแต๊เฮ้ย โอ้ ม่วนอกม่วนใจ๋อีกอะ เป๋นกั๋นเองนะ เฮานะ ขอเต๊อะ โลกนี้บ่ใจ้ของใผนะ ฮัลโหล ฮัลโหล แม่วางนะครับ ตุ๊ลุง อ๋อ แม่วางมาแล้ว ครับ ต๋อนนี้ปัญหาหน่อยนะ ฮะ มีปัญหาจะถามตุ๊ลุงอะครับ เออ ลองถามมาลอ เมื่อน้อยมีหางนะ ฮะ เมื่อตั๋วน้อยๆ มีหาง เออ พอตั๋วใหญ่ลายเป๋นตั๋ว เออ มีตี้เอี้ยะ ถามใผ ถามตุ๊ลุงนั่นนะ กบ เขียด อึ่ง นี่บังอาจเห็นหน่อย โอ้ บังอาจ พวกตั๋วน้อยๆ นี่มีหาง เออ พอใหญ่ขึ้นมาลายเป๋นตั๋ว เออ กบก่ะเนาะ ครับผม เออ บังอาจอะ ครับ บังอาจ เออ โอ้ ม่วน ครับ ตุ๊ลุงครับ ฮะ เอ้า บ้านปันโตน บ้านเด่นนาซายนี่เขาเปิ้นเอาตุ๊ลุงออกเสียงต๋ามสาย โอ้ บ้านปันโตนบ่ วัดปันโตน โอ้ ดีแต๊ โอ้ เอาก็แต๊ พอเปิ้นฟังกั๋นเป๋นได้กั๋นอยู่นะ ยินดีกับตุ๊เจ้าเต๊อะเน่อ ครับ อย่างอี้ก่ะ มีความรู้สึก เออ ใจ๋ได้ฟังตุ๊ลุง เออ นะ อย่างเอี้ย ครับ อย่างตี้เปิ้นถามเมื่อกี้ กิ๋นข้าวไหตันนะ ครับ ครับ เออ กิ๋นแล้วบ่เยียะหยังสักอย่าง อันนี้ตุ๊เจ้าวัดปันโตนนี่บ่กิ๋นข้าวไหตันโน่นเนาะ เขา เออ กิ๋นข้าวไหตัน อ๋อ กิ๋นข้าวไหขวงเนาะ ธรรมะธัมโมดีแต๊ โอ้ ดี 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 เออ ตุ๊เจ้า เออ วัดปันโตนนี่นะ เออ เปิ้นมีความฮู้นัก โอ้ กำฮู้นัก ครับ ดีแล้ว ยินดีตวยเปิ้นเนาะ ครับ มี แล้วก็ลืมตอบปัญหาหื้อผมฟังตวยเน่อ เออ เออ เมื่อ เออ ดี อ๋อ ตุ๊เจ้าวัดใดทับอย่างตุ๊เจ้าปันโตนนี่กา ตุ๊เจ้าวังสิงห์คำนี่กา โอ้ หลายแถมวัดเน่อ กิ๋นข้าวไหขวง ฮัลโหล ครับ ไหว้สาครับ เออ เจริญพร ขออนุโมทนาบุญตี้ตุ๊เปิ้นเปิดเสียงต๋ามสายตวยเนาะ เออ เออ ว่านะ เป๋นก๋านเผยแผ่ธรรม เป๋นก๋านจัดลงศาสนาเนาะ เออ เป๋นก๋านเผยแผ่ ดีแต๊ ดีนะครับเนาะ ดีแต๊ ดีว่าแต๊ ครับ เออ อย่างเสียงตุ๊ลุงตี้เปิ้นออกไปก็จะมีประโยชน์กับคนตี้ เออ ฟังกั๋นเยอะอยู่ครับ เออ มีประโยชน์ขนาดไหน เออ ครับ ขอตุ๊ลุงหายเร็วเน่อ เออ เจริญพรเน่อ ครับ เออ บุญฮักษา บุญฮักษา เอาม่วนอกม่วนใจ๋แต๊ๆ เฮา เออ ฮัลโหล เจ้า เออ แม่ออก นมัสก๋านตุ๊ลุง เออ เจริญพร เจ้า เออ ข้าเจ้าก็ขอถามตุ๊ลุงว่า สมมุติว่าลูกเนี่ยอยู่กรุงเทพฯ นี่เนาะ เออ แล้วก็เฮาไปตานหื้อลูกเนี่ย เออ แล้วก็มันจะได้ก่อเจ้า เฮาเป๋นแม่แต่ เฮาเป๋นแม่ เจ้า ลูกยังมีจีวิตอยู่ มีจีวิตอยู่เจ้า เออ ตานแตนลูกอะ เจ้า ได้ก่ะ ได้ก่ะ แม่กับลูกลอง เจ้า เอาตานแตนหื้อลูกได้ก่ะ แบบอยากหื้อตานเตียนเข้าพรรษา เออ เออ น่ะ น่ะ ตานแตนลูกเนาะ เจ้า เออ ตานอะหยัง สังฆทาน สังฆเทินก็ได้ เจ้า ถ้าวันเกิดเปิ้นนะ เจ้า วันเกิดเปิ้น เปิ้นบ่ได้ทำ เฮาทำหื้อลูกเหีย ได้ก่ะ แล้วก็โทรศัพท์ไปบอกหื้อลูกเหีย เจ้า เนาะ วันนั้นเน่อ เวลานั้นเน่อ แม่จะตานเน่อ โทรศัพท์ไปบอกเปิ้นเหีย เจ้า ได้ก่ะ ได้ก่ะ 100% แม่ เจ้า เออ แม่ 100% โอ้ ขอบคุณเจ้าตุ๊ลุง ไหว้สาเจ้า โอ้ ใค่ได้สักคนแม่อย่างอี้นะ อย่างดีแต๊ดีว่าลูกอยู่กรุงเทพฯ ปู๊น เออ ผมโทรก้า ใส่โอก้า คือซุมก้า น้ำพริกคือซุมก้า ปะแก ฮัลโหล ฮัลโหล เออ ตุ๊ลุงเจ้า เจ้า เกษตรใหม่เจ้า ฮะ เกษตรใหม่ เจ้า เออ เจ้าเก่า เออ ตุ๊ลุง เจ้า ตี้เปิ้นว่าอะหยังก็ ตานหยังเข้าหั้นนะ เออ ตี้ว่าอัน เปิ้นอยู่ไก๋ก็บ่ได้ฮับ ว่าอัน เออ ต๋ายไปตี้เมินบ่ต้องตานนี่อะดอก เออ ตี้ต๋ายไปเมินอะ ต๋ายไปเมินแล้ว เจ้า บ่ต้องตานก็ได้อะเจ้า ดา เออ เอาใจ๋เฮาว่าก่ะ มัน คันเฮากึ๊ดเติงอะ ก็ตานหื้อเปิ้นเนี่ย หื้อเฮาสบายใจ๋อะ นึกว่าเปิ้นไปเกิดแล้วอยู่ตัว เออ ก็มันไปเกิดก็มี เกิดก็มี อย่างตุ๊ลุงอู้ฟังน่ะ อย่างตี้เปิ้นว่าอย่างก็ อันเปิ้นก่ำลังจะไปเกิด ฮ้องเปิ้นปิ๊กมากิ๋นขันข้าวขันนี้อะ มันเอาใจ๋มันว่า มันใค่ว่าหยังก็ว่า บ่ถูก หมู่นี้นะ เฮาตอบแตนบุญคุณกั๋นลูก เจ้า ตานหื้อป้อหื้อแม่ ตอบแตนบุญคุณกั๋น แล้วตุ๊ลุง เออ แล้วอันตี้ตุ๊ลุงว่าตะกี้น่ะ อะหยัง อะหยังก็ ตี้ว่าอัน อะหยังก็ ตานขันข้าว เออ ตานขันเดียวตี้สวยก็ได้อะ เออ มันหลายคนตานตี้สวยก็ได้อะเจ้า เออ ห้าคนก็ห้าสวย สี่คนก็สี่สวย เอาแล้วก็เอาขันเดียวนะ บ่าเต้าก็บ่ถ้าโบ๊ะ แล้วก็เตบุตรเตวดาแล้วเจ้า เตบุตรเตวดาก็ตวยกั๋นหั้นหมดอะ ตุ๊เจ้าเปิ้นจะปั๋นปอนหื้อก่อน เจ้า ปั๋นปอนว่าส่วนนึ่งขอเตบุตรเตวดา พญาอินทร์พญาพรหม และส่วนนึ่งเปิ้นว่าตานไปหื้อป้อนั้นแม่นั้น เจ้า หมอนั้นหมอนั้น เฮาเขียนหนังสือหื้อเปิ้นเหีย เปิ้นจะอ่านไปตวยต๋ามนั้นน่ะ เจ้า บ่าเต้า บ่าเต้าก็บ่ถ้าโบ๊ะ บ่าแต่งแลก็บ่ถ้าโบ๊ะอะ เจ้า เออ เอาปัน เอาต๋องเข้าปันเหีย อันตุ๊ลุงตี้นะเจ้า เออ เจ้า เจ้า นมัสก๋านเจ้า เออ มันกั๋นมันบ่เต๋มใจ๋ก็โบ๊ะเต๊อะ ใผบ่ว่าหยังนะ แต่ว่าใค่หื้อดีนะ ไว้กิ๋นเมินแถมหน้อย เอาครับ ฮัลโหล ฮัลโหล เอ้า นมัสก๋านเจ้าตุ๊ลุงทอง เจริญพร น้องหนูอยาก หรี่วิทยุหื้อหน้อยเหรอ เจ้า อะหยังก็ น้องหยัง น้องมิ้น อ๋อ น้องมิ้น เจ้า เออ จะถามปัญหากะ ปลาอะไรเอ่ย อะหยังก็ป้อ ปลาอะไรเอ่ย ที่ไม่กลัวน้ำร้อน ปลาอะไรเอ่ย เจ้า ที่หยังก็ ที่ไม่กลัวน้ำร้อน ที่ไม่กลัวน้ำร้อน เจ้า ปลาอะหยังบ่กั๋วน้ำฮ้อน เจ้า เออ หื้อคนอื่นตอบเนาะ เจ้า เออ อ้าว ยินดีเน่อ น้อง เจ้า น้องมิ้นเนาะ น้องมิ้น ฮะ น้องมิ้น เจ้า บ้านหยังก็ จะไปโรงเรียนแล้ว บ้านสบสา บ้านป่าหมาก โอ้ บ้านป่าหมากปู๊นกะ หางดงอะ เออ วันพูกเนาะ เจ้า วันนี้มันขวายละ น้องก็จะไปโฮงเฮียนละ ตุ๊ลุงก็ย้างละเนาะ เจ้า เออ บุญฮักษาปันใหญ่ปันสูงเน่อลูกเน่อ ใค่ได้ลูกสาวลูกบ่าวเก่งๆ อย่างอี้ น้องมิ้นป่าหมาก เออ เอา ขอเมตตาธรรมกำเน่อ หน้อยเดียวบ่ได้ ฮัลโหล นมัสก๋านครับผม ครับ ผมจะถามปัญหาตุ๊ลุงข้อเดียวบ่ได้ เออ เอา เหนือฟ้ายังมีฟ้า แต่อันนี้เหนือฟ้าบ่มีฟ้า ตุ๊ลุงว่าหยัง เหนือฟ้ายังมีฟ้า เหนือฟ้าแล้วบ่มีฟ้า เหนือฟ้าแล้วบ่มีฟ้า ครับผม เหนือฟ้าบ่มีฟ้า อะหยังฮะ โอ้ ฟังให้ ฮะ อะหยังตุ๊ลุงว่า ตุ๊ลุงบ่ได้เว้ย ขอเน่าเด้อ ตุ๊ลุงนะกะ ฮะ ก็ตุ๊ลุงนะกะ เป๋นใหญ่ บ่มีใผเหมือนตุ๊ลุงละ โอ้ ไปว่าอันนะ บ่เอานะ บ่เอานะ กันเดียวจะเหาะยุ่งๆ ละ เออ บ่มีใผเหมือนตุ๊ลุงละ เออ ผมไปนั่งสนทนากับพระอาจารย์ เออ เปิ้นเป๋นพระอาจารย์ภาคกลาง เออ เปิ้นว่าจะทำยังไงนะ จะเทศน์ให้เหมือนท่านพระครูโสภณ โอ้ ว่าอันนั้นอยู่ ก็พระอาจารย์เทศน์ได้ก็ไม่ได้หรอก เออ ถ้าแหล่นี่ แหล่นี่ได้ เออ เปิ้นเทศน์ธรรมกำยังบ่ได้ เออ ไปได้อยู่ได้ เออ ไปได้จ้ะ เหมือนตุ๊ลุง เปิ้นไปไทย เพราะว่าท่านพระครูเนี่ยอยู่เหนือฟ้าเลย เออ โอ้ ใค่หัวฟ้าได้ยินกั๋นหมด ระเบิดออก บ่เอานะ คนตี้คอมเมนต์ก็จะจังขึ้นแหมที เออ ขอมาอวยพรหื้อตุ๊ลุงหายจากตุ๊กข์จากภัย ตี้ยังเป๋นก็ขอหื้ออันยังเบาบางลง หื้อหายเหียดไป ขอหื้อมีอายุ 120 ปี๋ อยู่กับอุบาสกอุบาสิกา ปราศจากโรคภัยไข้เจ็บ กราบนมัสการ เออ เจริญพร ยกมือไหว้เน่อ จะปั๋นปอนแล้วนะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตราโย สุขีทีฆายุโกภวะ อภิวาทนสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง